여기 어플들이 간당간당하게 잘 내리고 싶게 만드는 어플들이네. 앞으로 더 가, 앞으로 더 가. 앞으로 좀 더 빠져. 뭐 하나 있어요. 거기서 뭐 기다리시면 일단 저기 보고 왜 실패했나 보네. 완전 한참 밑에 계시네. 저기 내려가서 갈림길이 나와요. 갈림길이 나오면은 거기가 좀 홈이 파여 있어요. 거기는 골로 들어가세요. 골로 가게? 네, 거기는 골로 가는 게 제일 안전해요. 골로 가야 골로 안 네. 가요? 옆으로 가면 골로 빠지게 돼 있어요. 경사도 좀 있으면서 중간에 나무프로가 사선을 하나 또 있어요. 그거 조심하시고요. 뒤에는 얘기해 주지 마요. 다 왔네. 뒤에 레닝들 앞으로 앞에 레닝들 오세요. 그래도 뭐 아니 그거가 지금은요.
혼자 사색 접고 타기는 최고다. 맘 맞는 사람 한 3명, 4명이서 논수dob으로 타면 정말 재밌거든요. 한 번도 안 쉬고. 차!